হুনো, আমার পার্সোনাল বিষয়ে তুমি নাক গলাইবায় না। আমার পুষাইছে আমি বুড়া বেটার লগে সংসার করছি, তুমার এতে আইছে গেছে কিতা? অয়, সংসার করতে গেলে আবার বয়স লাগে নি? বয়সর কিতা ইকানো? মেইন অইলো কি দুইজনর মধ্যে আন্ডারস্ট্যান্ডিংটা ঠিক থাকতে লাগে, আর কিচ্ছু লাগে না। আচ্ছা চলো, ভাত খাইছো না, চলো। ও, ঘুমো এঙ্গা অর আর বইয়া নিতে হজাগ অইতরায় না নি? ও দুঃখে তো বা বনো বইয়া গান গাইয়ার, বনো বইয়া গান গাইয়ার কুনুগে দেখরায় না, বুক ফাড়িয়া চিল্লা চিল্লা অই যায়। বুঝছো? এরে, হুনইন, আপনার মাত কথার ধরন ঠিক করইন। আর সবরে এক পাল্লাত ওজন করবা না। তাই বেটি পুষাইছে, তাই করছে। অখন আমি কিতা করমু কিতা না, ইটা তো আমার ব্যাপার। আপনে অখন যারে পাইবা তারে কই আগে বেইজ্জত করবা নি? চুপ, কইলা মুখ আটাইয়া কথা কইও। তুমি যে সমস্ত ভাষা আমার গেছে ব্যবহার করছো রাস্তাত পাইয়া, তুমার লাখান সব মনো করছো নি ওরকম? তুমার মতো পাতলা পাইরা নি? তুমি কি আরম্ভ করছো রাস্তাঘাটে? তুমি এই যে দিদিমণির লগে কি কথাবার্তা কইছো, কি ভাষায়? আর এখন তুমি বালা মানুষ অই যাও। বিবি নি? কিতা কথা? তুমি ইনো আইছো যখন তে তো মাতিয়া আইতায়। ইনো আনা মাতি আমার পিছে পিছে কিতার লাগিয়া? ও বিবি, আমি তো মাতি মাতি আইছলাম, বুঝছো না নি? আইয়া আর তুমার হুরা দেখি আমার যে ভালা লাগছে, বুঝছো না নি? তুমি হুরিতরায়। ইস্কুলো আগে তুমি যেতো যাইতায়, এতো তো আমি সব সময় তুমার ঘরো ঘরো ঘুরিতাম। হেতু তো তুমি আর কিচ্ছু কইতায় না, মাতিতায় না। হেতু তো আমারে হুরা পাত্তা দিতায়। আর ও শেষ পর্যন্ত, বুঝছো না নি, ও দাদারে বিয়া করলায়, করিয়া অইতায় কিতা, আর অইলায় এখন বিবি, বিবি অই গেলায় গিয়া, বুঝছো না নি? অখান আমি বইয়া, আইয়া তুমার দেখি আর অখান বইয়া ওলা ফাজাইয়া। এই বুড়া বেটার ঘরো গো তুমার জিন্দেগি যাইতো কিলা, আর যার বা কিলা। অখান আমি মনে মনে ভাবি আর কিচ্ছু না। এরে হুনো, আমার পার্সোনাল বিষয়ে তুমি নাক গলাইবায় না। আমার পুষাইছে আমি বুড়া বেটার লগে সংসার করছি, তুমার এতে আইছে গেছে কিতা? না, পার্সোনাল ব্যাপারে কেউরর নাক গলানি ঠিক নায়, আর আমি গলানিত আইছি না, বুঝছো না নি? কওয়ার যেখান তো অখান কইলাম, আর আমি তুমার দরকারেও আইছি না। অইছে, অইছে, কিতার লাগি আইছো অখান কও। না, আমি তো আইছলাম, তো কলা বেচাত আইয়া রোদ দেখিলাম, দাদার লাগাল পাওয়াত আইছলাম, আইয়া তুমার ঝাড়ু দেওয়া দেখিয়া পুরানোটা মনো অই গেছে, চাইলাম আর তুমার বাড়িতে ঝাড়ু দিতরায়। আমার বাড়িত আবার ঝাড়ু ঝুড়ু দেওয়া লাগে না, ইটা সারা ফাঁকা, উঠান উঠান আচ্ছা, সব বুঝছি, ফাঁকা। বুঝছি। দাদার লগে দেখা করাত আইছো, তুমার দাদা বাড়িত নাই এখন। যাও গিয়া, পরে আইছো। তাই না? কইলাম তো বাড়িত নাই। তাইন এক বিচারো গেছইন, আইতে আইতে হাইঞ্জা অইবো। আইলে কইমু নে আমি তুমি আইছলায়। আতে দাদা যখন বাড়িত নাই, আর অত গরমর মাঝে আইছি। তে বইলে এখন দুটা চাও যদি গো আইতে, তো খাইয়া অইয়া গেলাম। মানে আইতে আইতে যখন কইতরায় হাইঞ্জা অই যিবো গিয়া। আর থোড়া কিছু মাতিলাম মানে তুমার লগে। গফ আছে। এরে, বান্দরামির একটা সীমা আছে, বুঝছো? তুমি আইছো বালায় বালায় যাও গিয়া। হ্যাঁ, বিয়ার আগেও আমার পিছে পিছে ঘুরছো, এরপরেও পাত্তা দিছি না। আর অখন তো জানো, তুমার দাদা পরগনার মুরব্বি, তুরা যদি জানতা পারইন বা আমি যদি তানরে কই, তে তুমার কিতা অবস্থা অইবো জানো নি? হ্যাঁ? না, যাইমুগি, যাইয়ার গিয়া। আর দাদারে বাড়িত তার জড়িত করবার কাম নাই। তো আমি নষ্ট অইলাম আরি, ও মাত, বুঝছো না? অইছে, যাও, যাও, আর মাত বাড়াইও না। ওই। যতখান কইছো, বউততা কইছো, আর এই মাতো মাতিও না, যাও। এর বাদেও এবার চিন্তা করিও। চিন্তা করিও, ইটা হুরাইন দেওয়া লাগে না, আমার উঠান ফাঁকা। ওখানে আবার চিন্তা করিও। এরে গো দিদি। হ্যাঁ, কই। একটা কথা জিকাইতাম, আমার কিছু লজ্জা লজ্জা করের, আর যদি আপনে খারাপ পাইন না, তে আমি একটা জিকার করতাম আপনার কাছ থাকি, জানতাম আর কি। যে আপনার লগে যে একজন দিদিমণি থাকইন যে, তাইন যে কুন্তা বুঝাইলাম না, আমরার গাঁওর যে মুরব্বি যে একজন বিচার উচার করইন যে ঠাকুয়ে কয়, তান লগে বিয়া কেমনে করলা? ওটা আমি চিন্তা করি পাইয়ার না, কই আপনারে পাইলে জিকাইমু, আমার তো বেশি জিও পড়ে না। ওটাও আমি ভাবতে। অয়, অয়, আপনে যেখান শুনছইন ইখান বাস্তব। আর অখন তো ইটা কইতাম, ইটা আমারও কিরকম লাগছে। তাইন ঠাকুভাইরে বিয়া করছইন, ঠিক আছে, অখন যার যেটা পার্সোনাল ব্যাপার, ইটা কইতাম অখন আমরা। না, ঠিক আছে, কথা যেটা কইরা ঠিক আছে, কিন্তু অনেক সময় তো ইটা খারাপ লাগে না নি? গাঁওর মানষে দেখে যা, ঠাকু একজন বিচারি মানুষ অইয়া যে সাত আটটা বিয়া করিয়া আছইন, এরপরে যে আরেকজন বিয়া করলা, ইটা তো আপনার মতো তাইনও তো একজন শিক্ষিত, কিন্তু তাইন যে কাজটা করছইন আর কি, ওটা খারাপ লাগে, মানুষও এরকম খারাপ করতো। ও, ইটা ঠিক আছে, অখন তাইন তো ইটা তান পার্সোনাল ব্যাপার। দেখো, আমার লগে ঠিক আছে, কাজ করইন, চলি আমরা একলগে, ইটা তো কিচ্ছু করার নাই। অখন তাইন দেখছইন তান লগে পারবা সংসার করতে, তাইলে ইটা অখন আমি আর তুমি মাতলে কিতা অইবো, ইটা তো কিচ্ছু করার নাই। ইটা ঠিক, ইটা তো যার যারই ব্যাপার। আচ্ছা দাদা, অখন ইটা আমরা মাতিয়া কিতা অইতো? তাইনও তো অখন বয়স কম অইছে না, আর শিক্ষিত মানুষ, অখন তান মর্জি মতো করছইন, আর আপনে আর আমি তো মাতিয়া ইটা লাভ নাই। আর যেটা অইবো ইটা তারা তারা দেখবা, অখন আমরা ইটা মাতিয়া কিতা করতাম? ঠিক আছে, খারাপ পাইও না, আমি ওটাও আর ভাবছি যে আপনারে জিকাইলে জানতাম পারমু বিষয়টা, কারণ আপনার লগে তো তাইন সবসময় চলাফেরা করছইন, দেখিও, এর লাগি আপনারে জিকাইছি, মানে খারাপ কিচ্ছু নাই, ওটাও আর যে বয়স্ক একজন মানুষ অইয়া যে তান লগে বিয়া করলা, ওটা লাগবে আর কি। আচ্ছা, আপনে আর খারাপ উরাপ পাইবা না, তে আমি যাইগি, আমার দেরি অই যার আর কি। ঠিক আছে, যাইন, তে খারাপ পাইবা না, আমি ইখান জিকানি, যাইন। আবো আইন না দেখি, কুন বেলাত গেলা বিচার করাত, অখন পর্যন্ত আইরা না। আইজ আইলে কইতাম। ও আইছে মনে। এরে হুনো, হুনো, অবায় আও। কিতা করো? ও বইছি একটু। বইবায় নি, আমি উঠতাম নি? বইতাম নি? বও, যদি উঠো। পড়ি আরো। লুয়াং এখান টাঙ্গাইছো, অনো গরমর মাঝে। তো কত বাতাস লাগের, কত আরাম লাগের জানো নি? আচ্ছা, নেও তুমি বও। বই চাই থুড়া, আমারে ধরিও। ধরা লাগে নি আবার? ধরিও, কুনবায় যদি আরো পড়ি। বও, বও। হাঁটতে না। ইয়াল্লা, ইয়াল্লা। ধর রখো রে। আচ্ছা। আচ্ছা, হুনো। আইজ জানো নি, ও যেন লেচু, লেচু আইছিল। আইয়া যা নে তানে মাত শুরু করছে, বুঝছো? আমারে হে কয়, আমি বুলে তুমার মতো বুড়া মানুষর লগে কেনে সংসার করতাম, কেনে তুমার মতো বুড়ারে বিয়া করছি। কও চাইন, ইটা একটা কথা অইলো নি? হাছা নি, চিন্তা করতরায় নি। আমি ওলা বারো ইয়া গেছি যে অনো বিচারো গেছি, নাতিন ওসা হাবুগুলিয়ে কি ঢং তামশা কররা আর কি, হাবুগুলির চউখ দল অই গেছে। ও যে সারার বাদে মাত অইছে কি, মানষর যে বালা দেখতা পারইন না, বালা দেখতা পারইন না। ও যে তুমি চাকরিয়ান নানি, আর ও শেষ কালো বুড়া কালো আমি তুমারে কম বয়সী বিয়া করিলিছি, ওটার লাগি হাবুগুলির চউখ দল অই গেছে কি, সারার বাদে তারা কিতা বুঝ পাইবা, কিতা মর্ম বুঝ পাইবা। আল্লাইন্তরে ই আন্দাজর গুসা উঠে আর কি, হবার জানে কয় মারি দিতাম, মারিয়াও কিতা করতায় কও। আচ্ছা, তুমি নু কইলায় তাড়াতাড়ি আইবায়, তে অত দেরি করলায় কেনে? আর ইতা মাতিয়া লাভ নাই, বিচারো গিয়ালে তার আওয়া যায়নি টাইম টেবুলে, কইয়া তো গেলাম আইমু। ইনো নু হালায় কিতা করছে, বেটি গুটে মারিয়া ধরিয়া ও দিছে বারোটা বাজাইয়া। আচ্ছা কও চাই, আর কুনতা অউক না অউক, তুমি যে আইজ 3-4 মাস থাকি যে আমার ঘরো আছো যে, আমার ঘরো আছো, তুমার লগে আমার একদিন, একটা দিন ধ্যান দরবার লাগছে নি কও? লাগছে নি? কেনে, কেনে লাগতো? তে ও ওখান অইলো কি ব্যাপার? ওখান আমি বুঝাইতাম পারি না, হালাইন্তরে, ওখান বুঝাইতাম পারি না। খালি কিতা করিল্লায়, বুড়া কালো বিয়া করিল্লায়, ওতা আর তুমারেও বালা তানা মাতরা যে ওতা আর হতা। ইতা বিয়া করলে কিতা অইছে? আমরা তো সুখে শান্তিতে আছি না নি? অয়। নি বস্তি কিতা করতায়? সংসার করতে অইলে বস লাগে নি? মনর মিল থাকা লাগে। মন যদি ঠিক থাকে, দুনিয়াই ঠিক। অয়, সংসার করতে গেলে আবার বয়স লাগে নি? বয়সর কিতা ইখানো? মেইন অইলো কি দুইজনর মধ্যে আন্ডারস্ট্যান্ডিংটা ঠিক থাকতে লাগে, আর কিচ্ছু লাগে না। আচ্ছা চলো, ভাত খাইছো না, চলো। একেবারে হাছা কইছো। ও যে কম বয়সো বিয়া করিলে ফুল পড়ার আগে, আর বিয়া করিয়াও খালি ধ্যান দরবার, ধ্যান দরবার, হাপ্তা 7 দিন, 9 দিন খালি বিচার করা লাগে, বিচার করতে করতে। ও এলকু যে বিচারো গেছলাম, ও যে বিচারো কিতা করছে হালায়, হালায় বেটিরে মারিয়া নাকর ফুল উল ভাঙ্গি ফালাই দিছে, চিন্তা করতরায় নি, ওতা আবার অইছে নিয়া, আইজকালকুর যুগে ওলা মারইন নি বেটিন্তরে? ও যে মারলো যে বেটি গুরে। আচ্ছা চলো, চলো অখন, ইতা মাত বাদ দেও। ওই, আমি ওখান কইতাম আছলু, ইতা যে মাতিতরা ও যে শয়তান অকল, যে ইতারে সাইড দিও না, ইতারে সাইড দিও না, ইতা হুনিও না। তারা মাতরা আমারে বুঝাইন লাগতো না, আমি জানি তো। ওই, আরে মাতরা হেমলা কথা কওয়া লাগবো। কওয়া লাগে, কওয়া লাগে, ওই যে মানে তখন কুকুরর কামড় আটুর তলে, ওই একেবারে আসা। ওই, ওই। ফিরিয়া যদি আবার তুমি যদি কুন্তা মাতো, তে তুমার কর ধরতো না নি? তারা মানর বালা দেখতা পারইন না, দেখতা পারইন না। ওই, আও, আও, গো। দেখছো নি, দুলনা খান চড়িয়া আরাম পাইছো নি? কি সুন্দর ঠান্ডা বাতাস লাগে। ওই। বন্ধু রে তুই কি করলি, পুইড়া পুইড়া বানাইলি ছালি। প্রাণ বন্ধু রে তুই কি করলি? ফেদর জানিবা। ও ভাই, ও ভাই, ও ভাই, ও ভাই, আও। ভাই, কইও না, মনর দুঃখে বইত আছি, অনো বইয়া গান ধরছি। গান গাইয়ার দেখলাম তুমি আইতরায়, অনো বও। ওরে বাবা, এই আমি আও। হঠাৎ করে কে ডাক দিল, এই দেখি, কিতা করো বুঝাই না। না, আইবা কান থাকি? না, আইয়ার বাবায় থাকি। আর গাঁওত অবস্থা কিতা আর হুনরায় নি, ডুল ডুল ফিটের খালি। কিতা বা, কিতা খবর? আয় রে হায়, তুমি জানো না নি, অউ যে আমরার ঠাকু ভাই। হ্যাঁ। বিচার আচার করইন, যে হোক বয়স কতখান অইছে তান। তাইন যে বারবার, বারবার খালি বিয়া শাদি করইন, এখন আরেক বিয়া করছইন ওই দিদিমণি একজন। ও তান লগর একজনরে পাইছলাম, পাইয়া জিকার আকার করলাম, জানলাম সঠিক কথা। ইতা কিচ্ছু হুনরায় না নি বা গাঁওর অবস্থাটা? ইতা কি অবস্থা? ও, ঘুমো এঙ্গাওর আর বইয়া নিতে হজাগ অইতরায় না নি? ও দুঃখে তো বা বনো বইয়া গান গাইয়ার, বনো বইয়া গান গাইয়ার কুনুগে দেখরায় না, বুক ফাড়িয়া চিল্লা চিল্লা অই যায়। বুঝছো? আইজ 3-4টা বছর থাকি এই হুড়ির খরইয়া ঘুরি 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 ঘুরি। এখন আখতা হুনিয়ারে ঠাকু ভাইর লগে। কিতা বুঝলো বা, কিতা বুঝলো আর কিতা অইলো, বুঝছো না? বুঝার বাপর খেদমত নাই। কিতা যে অইছে, দুনিয়ায় উল্টি যার, উল্টি যার, দুনিয়ায় আর বেশি ঠিক তো নাই। ওই, কইছো কথা মিছা না, দুনিয়ায় উল্টি যার ঠিকউ আছে। অউ যে বুড়া বেটা, আর অউ যে বেটি বিয়া করছে, এক জুতির অউ বেটার নাতিনর সমান। ও কিতা বুঝিয়া বেটিয়ে বুড়া বেটারে বিয়া করলো? তুমি বুঝছো রে বাবাই, তুমি বুঝছো আমার দুখ। এরে, এখান কাম করো না, টেকা 1000 দেই আমি, বুঝছো নি? আর আমি অউ গিয়া আইয়া তারার বাড়ি থাকি। পাত্তাও দিল না আমারে। মাটির উঠান অখান হুরের, আমার বাড়ি তো তুমি দেখরায় ফাঁকার, চুয়া দেওয়া লাগতো নায় বা। তাইর বয়সে আমার বয়সে মানাইবো, ঠাকু ভাই কানো আর তাই কানো, ইখান তুমি বুঝছো, ইখান তুমি বুঝছো। অখান তার কিচ্ছু করো না, দেখো না, ওগু হুচকানি যায়নি, ওটা দেখো চাই রে বা, লাগিবে রে, কুনটা করা যায়নি। আমি বাঁচতাম নায় রে বউ, বাঁচতাম নায়, এরে বুঝছো নি? মরি যিমু, ওইদ্য মরি যিমু মনো কয়, বাপ, খুব খারাপ রে বাবা। ওই, তুমি কইছো তো কথা হাছাউ, যে করতাম। এখন যে অবস্থা দেখো, ঠাকু অইলা গাঁওর মুরব্বি, আর আমি যুদি গিয়া ইলা জিনিস করি তান বাড়ি, তে তাইন যুদি টের পাইন, তে আমারে গাঁওত থাকা আমার সমস্যা অইবো। আর এক সময় হয়তো তুমি লগে ঘুরছো, আর ইতা ধান্দা তুমি ছাড়ি দেও, আমি কইয়ার ইতা বাদ দেও। বাঁচতাম কিলা বা? বাঁচমু নি আমি? আমি তো বাঁচতাম নায়, বুঝছো নি? আমি বাঁচার কুনু লাইন দেখিয়ার না, রাইত 12টার সময় চমকিয়া উঠি, বুঝছো না নি? আবুল তাবুল স্বপ্ন দেখি, আবুল তাবুল নায় তো বা, তো যেতা মনো করো অগুরে লইয়া যেতা করছি, অতা খালি স্বপ্ন দেখি। আর তুমি যে কইতরায় পরগনার মুরব্বি, কুনু মতে অগুতা যুদি খালি হুচকাইয়া দিলাইতায় না নি, হুচকাইয়া দিলাইলে আমি বাদ বাকি সামাল দিলাইলাম অনে রে বাবাই, বুঝছো নি? নেকি অইবো বা, নেকি অইবো। একটা মানুষ যুদি মরার পথ থাকি মনো করো তুমি তারে বাঁচাইয়া আনতায় পারো, তে তুমারও সওয়াব আছে, বুঝছো না নি? আর আমার ঘরো আইলে তাই যেলা সুখে রইবো, আর তুমার লগে দোয়া করবো না নি? একবার দেখো, ফেদু ভাই, তুমি একবার দেখো। এক কাজ করো রে ভাই, অউ যে কথা কইছো, ইটা আমার দ্বারা সম্ভব নায় রে ভাই, আর ইটা তুমি ধান্দা ছাড়ি দেও। আগ জমানাত হয়তো ইটা করছো, পাতলা মন আছিল, এখন কিছু বুঝো আর ইটা ধান্দা ছাড়ো, আর ইটা করাত গেলে, তুমারে বাঁচানিত গেলে ঠাকু ভাই মরবা। বুঝি নিছি, বুঝি নিছি আমি, আমার দ্বারা, তুমার দ্বারা অইতো নায়, আমি যেতার অপেক্ষা করিয়ার, চাইছলাম, হুনো, চাইছলাম কুফুরি কাম করতাম না, কালামুল্লার ধার লইতাম না, তাবিজ কবজ করতাম না। আমার লাস্ট পর্যন্ত যাওয়া লাগবো, মনো কয় মুল্লার ধার লওয়া লাগবো, বুঝছো? মুল্লার ধার লইলে কুনু বেটার ধার লওয়া লাগতো না। আমার তাবিজে কাম করবো বা, তাবিজে কাম করবো, বুঝছো নি? বা, তাবিজে তো কাম করবো। আমি তুমারে কইছি একটু ধৈর্য ধরো, আর ইটা ছেড়ে বাদ দেও। আর এখন আমি যাইগি, আমি যাইতাম আর একদিকে, বুঝছো? ওই, আমিও উঠি যাইতাম। আর ইটা চিন্তাধারা ছাড়ো। আমিও উঠি যাইতাম গি, আমি ঠিক করো আর বালা কথা। আমি বুঝবাইছি আমার ইয়ো যাওয়া লাগবো। ওই, ওই। কালামুল্লার ধার লওয়া লাগবো। কালামুল্লার ধার না লইলে এখন তো তাই নিয়ত যখন করি লিছি কালামুল্লার গেছে যাইতাম, বুঝছো না নি? আমার যাওয়ার মিস অইতো না। কালামুল্লার ধারো আমার যাওয়াও লাগবো। কিতা গো মাস্টার বেটি? এ, কউক্কা। কিতা খবর সবর? তুমিও বার অইছো নি না কিতা? ঠাকু ভাইর বউর লাখান 80-90 বছরর কেউরর তুকানিত না কিতা? ইতা কিতা মাতো? তুমার মাত করার ধরন তো ঠিক নায়। ভদ্রভাবে কথা কও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, গেছে গি, গেছে গি। ভদ্র আর রইছে নি বে? ভদ্র দুনিয়াত রইছে নি? হে? 2-3 বছর ধরি করইয়া ঘুরিয়া কিচ্ছু অইলো না, বাদ দেও, 60 বছরর বুড়া বেটার লগে তুমার বিয়া অইগেলো গি তুমার বান্ধবীর, আর তুমি আর কিতাত মাতো? মাতো কিতা? মরি যাও না, তুমি তো মরি যিতায়। নিয়ম অইলো গি মরি যিতায় গিয়া। আমি লগর কেনে মরি যাইতাম? তুমি এখন তাইর লগে কিতা অইছে না, আমি কিতা কইতাম? কুনু আমার উপরে যারা কিতা লাগি? তুমিও এক কাম করো, দেখো এক 150 বছরর কুনু যুদি পাও, তে দেখো বিয়া উয়া বইলাও তুমিও। এরে, হুনইন, আপনার মাত করার ধরন ঠিক করইন। আর সবরে এক পাল্লাত ওজন করবা না। তাই বেটি পুষাইছে, তাই করছে। এখন আমি কিতা করমু কিতা না, ইটা তো আমার ব্যাপার। আপনে এখন যারে পাইবা তারে কই আগে বেইজ্জত করবা নি? না, মাত যদিও আমার তিতা অয়, মাত ইটা বাস্তব, বুঝছো না নি? তুমার লগর বেটিয়ে যুদি ঠাকু ভাইরে জামাই লইতো পারলো, তে তুমি 100-150 বছরর বেটা লইলে এমন যায় আসতো নায়, বুঝছো না নি? মানষে কিচ্ছু কইতা নায়। তাইরে যদি কেউ কিচ্ছু কইতরা না, তাই মানাইয়া নিয়া চলতো পারে। তে তুমিও যদি 80-90 বছরর বা 120-30 বছরর বেটারে লইলাও, তে চলবো। আমি মাতিয়ার না, ইতা যুগে মাতার, যুগে মাতার। আমি যদি শান্তি অইতাম পারি, দেশো বেটাইন্তর অভাব পড়ি গেছে তো, দেখরায় না নি? একবারে অভাব। এখন আমার মতো জুয়ান যারা, ইয়ং যারা আছে, তারার কুনু মূল্য নাই, কুনু দাম নাই। সারা মজা গেছে গি বুড়া বেটাইন্তর গেছে গো, বুঝছো নি? ও এলাই ইতা মনর দুঃখে মাতিয়ার। এরে হুনো, উচিত মাতে হরি বেজার, আর গরম ভাতে বিলাই বেজার। উচিত মাত মাতিলে তো গাত লাগে, বুঝছো না নি? যেটা বাস্তব আমি অকটাউ কইলাম। লগর বেটি এক লগে উঠিলায়, এক স্কুলো গেলায়, এক তুমার তার ডিপার্টমেন্টো চাকরি করলায়, বুড়া বেটারে বিয়া করিলছে, অখান কয় তুমার সেন্টিমেন্ট। তাই বিয়া করার বাদে তুমি যদি রাস্তাঘাটো চলতায় হাঁটতায়, তুমিও করলে ইতা কুনু এক যায় আসে না, বুঝছো না নি? অউ এর লাগি আমি ইখান কইছি, মাইন্ড করিও না, ইটা বাস্তব। মাইন্ড করতাম না, তে কিতা করতাম? তাই কইলে সেটা তাইর ব্যাপার, আমি কিতা করমু ইটা তো আমার ব্যাপার। লগে চলছি করিও আমি ওরকম করমু, এমন তো কুনু কথা নাই। কথা নাই নাই ভাই, মারা, অউ কইছো যে তুমার এক পাল্লাত হকলতা ওজন করইন না, কেগিয়ে কইছে এক পাল্লাত? আলু, বেগুন, টমেটো, ইতা আলাদা আলাদা জিনিস নায় নি? অউ এক পাল্লাত ওজন দিতে। বর্তমানকুর যুগ বদলি গেছে, খালি সোনার পাল্লা আলাদা, আর সারা একখান। এরে হুনো, তাই তো শিক্ষিত মাইয়া, তাই যেখান ডিসিশন লইছে, তাই বুঝিয়া শুনিয়াউ লইছে। আমার মতে তো তাই ঠিকউ ডিসিশন লইছে। অখনর যুগো যেন অউ ছোট ছোট হুরুতায় বিয়া করইন, আর কম বয়সী ফুয়া ফুরিতে বিয়া করি, আর বাদে বাদর দিন লাগি যায় করাইয়া করাইয়া লাগিয়া, ডেগে ডুগে ভাঙ্গিয়া, আর মাইর করিয়া, যাইন গি একু বাপর বাড়ি, আর এসে কোর্ট কাছারি লইয়া, আর বাদে ছাড়াছাড়ি অইয়া, আরো কত বেতাল। এতে বুড়া বেটারে কত শান্তিতে আছে, বুড়া বেটায় বুঝবো এক সময়। সবার বালা সবার মিল, আর নটির বালা লাম্বা কিল, বুঝছো নি? এক ডেগো খাইয়া তুমি জানি দুজন বড় অইছো, হিগুর বাদ অইলেও তো তুমি বাদ কইতায় নায় গো, তুমি বালা কইবায়, ইখান তুমি আমারে বুঝাইতায় নি, বুঝছো না নি? তে আমি ইতা তো মাতাখান আমার তুমারে রাস্তাত পাইয়া মাতাখান ভুল অইছে। আমি মনো করছিলাম তুমি শিক্ষিত মানুষ, আমার মাত তো বুঝবায়, বুঝতায় নায়, বুঝবায় কিলা? অনো এক লগে বড় অইছো, এক স্কুলো পড়িছো, এক মাস্টারে অঙ্ক করাইছে তুমার তানরে, বুঝছো না নি? এক সায়েন্স পড়িছো, এর লাগি তো ইতা তুমার তানর যা অবস্থা। এরে, ইতা বাদ দেও, মানষর পার্সোনাল ব্যাপারে নাক গলাইয়া লাভ নাই। আর বুড়া মানুষ না কিতা, ইতা তো তাই বুঝবো, অখন তাইর ইটা ব্যাপার। হে কার লগে সংসার করিয়া থাকতে পারবো, ইটা তার ব্যাপার। আর ইতা তুমার লগে আমার ফেরফেরি করি কুনু লাভ নাই, যাও, যাও, আমার না, না, আমার ফেরফেরি করি, আমারও সময় নাই, বুঝছো না নি? তে পাইলাম দেখিয়া কই মনো কয়, অগুতাই মনো কয় কিছু আলাদা, বুলে, না, না, দুইজন এক সমান, এক সমান। আর বয়সে কিচ্ছু অয় না, বুঝছো নি? বুড়ার জন্যে যাও, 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 কুনবায় যাইতায়? তুমি যাও, ভাই, যাও। যাও, যাও, যাও। যাও, ও ভাই। দুইওগু এক সমান, দুইওগু এক সমান। ইতা মানুষ কুনুদিন অইতা নায়। আমি মনো করছিলাম, অগু মনো হয় রাক্কা বালা। আইজ মাতিয়া বুঝাইলাম, আমি সেই না, না, পয়সার বালা না। কথা অইলো গিয়া, বউত আগ থাকি তো হে ফেছে ফেছে ঘুরার। রাস্তাঘাটে এই সেই, এই সেই মাত কথা করছে। এখন লাস্টে দেখা যায় কিতা জানো নি? এ তো এখন কালা মেসাবর গেছে গিয়া যে তাবিজ কবজ করার সিদ্ধান্ত নিছে গিয়া। চিন্তা কররায় নি, চিন্তা কররায় নি, হারামে কিতা করের, কিতা করের, অউ যে সারার বাদে মানর বালা দেখতা পারইন না, মানর বালা দেখতা পারইন না। আমার যে সাইসি জিলে চলি যার, যে সাইসি জিলে চলি যার, অতার লাগি ইতা যে কিতা কইতায় কও, কিতা কইতায়, আফাত না চেংড়া, ফুয়াইন কিতা কইতায়, এরে কানো গো হুনতরায় নি, হুনতরায় নি, ও ভাই আও চাই, ও ভাই আও। ও, এখন কিতা কইতাম রে বা, তুমিও তো হুনছো ব্যাপার। আচ্ছা কও, আমি কিতা ও বুড়া কালো, আচ্ছা বিয়াও করলাম, ও বালা করিয়া কিতা এক বিপদি বনলাম নি? কও, আমি কিতা কুনু পাপও করছি নি, কুনু ভুল করছি নি? ওটা তো আমিও কইয়ার যে এই যে জিনিস তুমি বিয়া শাদি করছো আর তার এত মাথা ঘামানি কিতা? ও হুনো, ও হুনো, লেচু হালা কিতা করের, লেচু হালায়, হে বুলে এলকু কালা মেসাবর গেছে যাইতো, তাবিজ কবজ করতো বুলে। চিন্তা দেখো, চিন্তা করো, তুমারে আমি আগেও কইয়া দিছলাম। ও, কইছো কান তো আচ্ছা, কইছো তো আচ্ছা, ইখান তো আমি অস্বীকার করিয়ার নি, কও চাই, কিতা করতাম কও, হালায় যে কিতা করের চিন্তা কররায় নি, শেষ পর্যন্ত টুনগুনো গেছে গি, কুফুরি কামো গেছে গি, আমরার যে বালা চলি যার, সাইসি জিলে চলি যার, ও যে আমার ও ভাই আইয়া কর, কর এলকু হে যে ওলা মাত কথা হুনিয়া আইছে, বুঝছো না নি? এরপরে হে বুলে আইতে সময় দিদিমণির লাগাল পাইয়া আইছে, দিদিমণিও কইছইন আইতা, তুমার লগে বুলে দা দরকার আছে, তুমার বান্ধবীর কথা কইয়ার। অয়, অয়। আমার লগেও তো ইরকম আলাপ অইছে যে তুমার বান্ধবী যে রাস্তাত আমার লগে দেখা অইছে, লেসি অইলে তান লগেও ইরকম কথাবার্তা কইছে। আর আমার কাছে তো কইছেও। এখন হে তাবিজ কবজ করে যদি আপনারারে নষ্ট করবো, ও কইলাম জিনিসটা যাই, তাইন একজন গাঁওর মুরব্বি, আর ও জিনিসটা তানরে শুনাইয়া দিয়া, ও আইলাম। ও, ইতা কিতা কইন? আচ্ছা, হুনরায় নি কথাটা? তাই যখন আইবো কইছে, তে দেখি একটু অপেক্ষা করি, তাই আইও। ও চাও চাই, এলকু, ও চাই, কিতা করতাম, কিতা করতাম, আমার তো মাথা গরম অই যার নানি, ও চাই। আর দেখা জিনিসর লগে তুমি কিলা কিতা করবায়, ও যে টুনগুন করতো, তাবিজ কবজ করতো, চিন্তা কররায় নি, ও যে আমার বিয়ার আগের থাকি জ্বালাইলা। হ্যাঁ? হাছা নি? আমি তো কইছি, এজনে বিয়া করিলিছে, ইটা নিয়া তো তুমার মাথা ঘামানির দরকারটা কিতা? আমি বউত বুঝাইছি। ও, আইছে তাই। ও, আচ্ছা, আইছে। বালা, বালা আছো নি? ও, বালা আছি। আপনে বালা নি? আছি, আছি, কুনু মন্তে বালা। বও, না কিতা? না, আপনে বইন। হ্যাঁ, উবাইছে। তাইর লগে একটু কথা কওয়াত আইছলাম। তানরে পাইছলাম, রাস্তাত পাইছলাম, আইমু, আমি পড়ানিত লাগি গেছলাম, ও বাড়ি পড়ানি শেষ করি আইলাম। ও আচ্ছা। ওতা কিতা কিতি তাইনও কইতরা, কিতা ব্যাপার? আরে, আমি অউ কথা কইতাম আছলাম, অউ লেসু যে, ওগুরে পাইছলাম রাস্তাত। পাইয়া এমন শুরু করছে হে বেইজ্জত করা আমারে। তুই বলে করছত বিয়া 80 বছর, আমি বলে করতাম 150 200 বছরর বেটারে। ওতা কইয়া আমি কইলাম, ইতা যার যির পার্সোনাল ব্যাপার। বেটায় ইখান হুনতেও রাজি না, বেটায় আরো কত বেইজ্জতি করলো, কিতা বুড়া বিয়া করইন তুমরা এক তালর, আরো কততা। বেটারে কুনু মতেও বুঝাইয়া পারছি না। ওতার লাগি আমি কই ইখান তোরে জানানির দরকার। ওতার লাগি আইলাম আর কি, আইজকে আইয়া কই জানাইয়াউ যাই তাড়াতাড়ি করিয়া, নাইলে বেটায় আরো কিতা করবো, কিতা থাকি আরো তিন দরবার লাগাইবো। চিন্তা কররায় নি? ওই, হাছা তো, দুইওজনর মাত একেবারে হাছা মিলি গেলো গিয়া। হ্যাঁ, কিতা বান্দরামি আরম্ভ করছে, কও, কিতা যে করতায়, কিতা করতায়? আমিও কইছি, তাইরে আইয়া কই অউ কথা, নাইলে তার ইতা বেশি জুইত বুঝিয়া না বেটা, বেটা। হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেঘ না চাইতে বৃষ্টি, কিতা মনো করিয়া? না, ওবায়দি গেলাম, যাওয়াত লাগলাম আর এখান তো তুমার তানর বাড়িত হুনলাম বাক্কা, ও দিদিমণির মাত হুনিয়া উঠলাম। ফেদুর যাইবা এখান থাকি। ও, না, আইসো যখন কষ্ট করি হেরান অইয়া বও। আও, বও, হ্যাঁ, ওখানো বও, আমি কত সময় দাঁড়াই। বও। বও, বও, বও। হেরান অইয়া আইসো, হেরান অইয়া আইসো রে ভাই, দাদার বাড়ি আও না তুমি কুনুদিন, আমি অউ মাতামাতি। আরে উবা করাইয়া বইতাম নি আমি। না, থুড়া বও, থুড়া বও। বাক্কা সময় বইছইন তাইন। ওখান থাকি যে ভদ্রভাবে কথা কইরা, রাস্তাত পাইয়া তো এক অক্ষরও ভদ্রভাবে কইলায় না। তুমি মুখখান বন্ধ করো রে গো। তুমি মুখখান বন্ধ করো, আমি বুঝাইয়ার। আইয়া দাদা, তুমারে কিতা কইছইন নি? না, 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 আমারে কিতা কইতা, তাইন তানর অউ কিতা ওতা সই আর কি। ও, কিচ্ছু কইছইন না নি? না, না, কুনতা। ও, আচ্ছা। না, তে আমি আরো কই, মনো কয়, লাগা বাজা করইন বা এরা। তে ফেদুর দা কান থাকি? আমিও তো আইলাম, অউ তুমার লাখান আমিও ঘুরি ঘুরি বাড়ি আইয়া উঠছি, কই বালা করছো। তে দাদা, চাও খাওয়াও। চাও খাই? চা খাইতায় নি? তে, চাও খাইতাম না নি? তান জিভে আবার বউত লম্বা অই গেছে, চাও খাইতা, খাওয়াও। ও, চা, ও, চা খাইবা, চা খাইতায় তো, হুনো বা শুনা, ঈদ পরব গেছে, চা খাইতায় না নি? চাও আছে না নি কুনু? হান্দেশ উন্দেশ দিয়া চা খাইবা, ইতার লাগি নায়, ফবু বা খাইবা। হালা গুলাম, হালা, এই, তুই নিজে নিজরে কিতা মনো করস? কিতা মনো করস? তুমরা তো গাঁওত যে তোর লাখান যেগুন আছইন, হাবুগুলি হালাইনতে তুমরা মানষর বালা দেখতায় পারো না, তুমরার জ্বলে না নি? জ্বলে তুমরার, হ্যাঁ? তুই খানো কিতা করছস? সারানু আমার গেছে খায় খবর আছে। অউ যে ফেদই ভাই আইছে, যে ফেদই ভাই কিতা এমনে বক্কা আইছে নি? দিদিমণি আইছইন, বক্কা আইছইন নি মনো করস? হ্যাঁ, বক্কা আইছইন নি? হ্যাঁ? হালা, অউ তো সারার বাদে কইলাম না নি, মেঘ না চাইতে বৃষ্টি, আমরা তোর মাত মাতিয়ার আরো ফাঁকো তুই আইছত না নি? তুই কিতা মনো করস নিজে নিজরে? তুই নিজে নিজরে খুব শিয়ান মনো করস নি? আমি সারা গাঁও চড়াইয়া খাইয়ার, সারা দেশ চড়াইয়া খাইয়ার, পরগনার মুরব্বি মানে আমারে মানইন, পরগনার মুরব্বি বানাইছইন। আমি যুদি বিয়া এখান নায় হাতখান করি না, আমি যুদি কম বয়সী বিয়া করি না, আরো কুনতা করিলাই, আমার নাতিনর সমান ফুড়ি বিয়া করি না, আরো কুনতা করিলাই, তোর কিতারে আর গাঁওর হাবুগুলির কিতা, গাঁওর হালাইনতে খাওয়াইতরা নি? আমার যুদি বউ লইয়া আমার যুদি সুখে শান্তিতে চললে যুদি, তে তুমরার কুনু অসুবিধা আছে নি? তুমরা তোর খিয়ালর মাঝে তুই কিতা করতে? ই কিতা কও দাদা? আমি খানো কিতা কইলাম? আমি তো কইয়ার ফেদুরদার মাত হুনিয়া আর দিদিমণির মাত হুনিয়া, আমি কইয়ার দুইজনে আইছইন কিতা বাইন লাগাইতা করি, আমরার অত সুমধুর সম্পর্ক, বা অউ তুমার বউ বালা, আমি বিবিটা কিতানে, অউ জিকাও চাইতানে, অউ ফরু আইছলাম, আইয়া তুমার খায় খবর লইয়া গেছি। কিতা বা ফেদুরদা, তুমি আইয়া অনো বাইন লাগাইছো না নি? খুব বাইন লাগাইতা পারো রে বাবা, বুঝছো না নি তুমি? তুমারে যে চিনছে না গো দিদিমণি, বুঝছো না নি? তুমি তাইন বউত বান্দর মানুষ দুইজন, বুঝিলিছি। চুপ, কইলাম মুখ আটাইয়া কথা কইও। তুমি যে সমস্ত ভাষা আমার গেছে ব্যবহার করছো রাস্তাত পাইয়া, তুমার লাখান সব মনো করছো নি ওরকম? তুমার মতো ফাতলা পাইরা নি, তুমি কি আরম্ভ করছো রাস্তাঘাটে? তুমি এই যে দিদিমণির লগে কি কথাবার্তা কইছো, কি ভাষায়? আর এখন তুমি বালা মানুষ অই যারা। অয়, অয়, তার নয় মাত ঠিক আছে। আমারে একটু আগে তো সকালবেলা পাইলায় অউ ওখানো রাস্তার মধ্যে, পাইয়া যেতা খুশি অতা কইলায়, এখন ফট করি মাত বদলাইলাও নি? তুমি তো বড় সুবিধাবাদী, ফট করি যেমনে ধরা পড়ি গেছো, এখন মাত বদলাইলি। তুতা বাড়াইস না, তুতা বাড়াইস না। তুই নিজে নিজরে কিতা মনো করস, হে? অনো যার আটের আর বায় যার বাইন লাগার চিন্তা করতরা নি, বান্দরামি করের। তুই কিতা মনো করছস? আমি সারা গাঁও, সারা পরগনা ঘুরিয়া খাইয়ার, মানুষ চালাইয়া খাইয়ার। তুই আমারে মানুষ চিনাইতি নি? হি? আমরা যে বালায় চলি যার, আমরা যে একটু সুখে শান্তিতে চলি যার, তুমরার দেখিয়া জ্বলে না নি? আরো তো কত আনে তানে মাত সারা তো আমি হুনি। তে ও দাদা, আমি কিতা বেজাগাত আইছি না কিতা? কিতা বেজাগাত আইছত নি? বেজাগাত আইছত নি কিতা? না, না, অউ তুমি এখন মনো করো আমারে অউ আদরে কদরে বওয়াইলায়, আর অউ এখন যেতা কররায়, ইতা তো ঠিক নায় বা। ফেদুরদা, তুমি কিতা কইছো? হুন, তুই কেনে আরো যদি 10 লেচু আয়, তেও আমরার সংসারে কুনু ইয়ে করতে পারতো নায়। তুই কিতা মনো করছস, হে? আমি কিতা না বুঝিয়া তার লগে সংসার পাতাইছি নি, হে? শুন, বুড়া তো বুড়া।